দেখিয়া। আপনারা দেখরা যে মোটরসাইকেলর যে বিষয়টা, আমরা সিলেট একটা নাড়া দিলাইছে মোটরসাইকেলে, এবং মোটরসাইকেলর যে যাত্রী অকল বা মোটরসাইকেলে যারা যাইরা, তারার বিষয়টা আমরা আজকে আপনার কাছে উপস্থাপন করলাম। মোটরসাইকেলর কারণে রিক্সার জীবন না করা হুনছইন হুনরা। সিলেটর প্রত্যেকটা পয়েন্টও মোটরসাইকেল। আমরা একটু আগে দিছিলাম যেটা, এটা দিছি আম্বরখানা পয়েন্ট থাকি, আর এখন আইছি মূল প্রাণকেন্দ্র বন্দর বাজার। অনো দেখরা মোটরসাইকেলর অভাব নাই, মোটরসাইকেলর কারণে রিক্সার ট্রিপ অখন নাই। মোবাইল বন্ধ করে রাখিস। জানা নি? আর রিক্সার ট্রিপ কম, মোটরসাইকেল বেশি, যার ফলে রিক্সার ট্রিপ হচ্ছে কম না এখন। আমরা আজকে আপনারারে দেখাইরাম, গতকালকেও কিন্তু আমরা আপনারারে ভিডিও দিছিলাম মোটরসাইকেল, তবে কালকে থাকি আজকে বেশি। আজকে সারা সিলেট জুড়িয়াও কিন্তু ছড়াইয়া পড়ছে মোটরসাইকেল, প্রচুর পরিমাণ মোটরসাইকেল। দেখউক্কা, দুইজন তিনজন লইয়া যাইরা এবং তারা ট্রিপ মাররা। আর পাশাপাশি আজকে সিলেটর অবস্থা এবং পরিস্থিতি আপনারা দেখউক্কা, সবগুলা কিন্তু মোটরসাইকেল এবং মোটরসাইকেলর ট্রিপ, উবার পাঠাও ইতা ছাড়াও কিন্তু এক্সট্রা মোটরসাইকেলগুলা আছে। তবে আরেকটা বিষয়, আমরা যারা পার্সোনালি মোটরসাইকেলগুলা ব্যবহার কররাম, আমরাও কিন্তু অখন হয়রানির শিকার অইরাম। অনেকেউ জিকাইরা যে বাইক যাইবানি, বন্দর যাইবানি, আম্বরখানা যাইবানি, আমরাও তো মোটরসাইকেল নিয়া চলা লাগে। তো ইটাও একটা সমস্যা অই গেছে এখন। এখন কে কুন সময় কুন মানষরে মাতাইবো, ভালা মানুষ কি বাদ মানুষ, পার্সোনাল কি ট্রিপর গাড়ি, ইটা নিয়া আরও অনেক সমস্যাও অইতে পারে। তো এই বিষয়গুলা দায়িত্বশীল যারা আছইন, মোটরসাইকেলর ট্রিপ মারলে এই বিষয়টা তারা আলাদা একটা কোনো সিস্টেম করিয়া দেওয়ার দরকার, যাতে দেখিয়া বুঝা যায় যে এরা ট্রিপর মোটরসাইকেল। আজকেও আমরা যে মোটরসাইকেল লইয়া কাজ কররাম, আমরারে অনেকেই, অনেক যাত্রী অকলে জিকাইছইন যে, "ও দেখউক্কা মুরব্বি লইরা ট্রিপর।" অনেকেউ আমরারে জিকাইছইন যে আমরা যাইমুনি ট্রিপো। তো দেখউক্কা, প্রচুর পরিমাণ মোটরসাইকেল, প্রায় 1000 মোটরসাইকেলর উপরে আছে সিলেট। যাত্রীর লগে কথাবার্তা চলের, উপশহর যাইতা, কেউ যে যে জাগাত যাইতা, অউ জাগাত তো গন্তব্যস্থানে পৌঁছে দেওয়া অইবো প্রত্যেকটা মোটরসাইকেল দিয়া। এটা সিলেটর লাগি নয়া একটা বিষয়, যাত্রী নাকি, না, না, যাত্রী, যাত্রী, ছাত্রী অইলেও লেখাত ভুল অইতে পারে, যাত্রী। ট্রিপর নি? ট্রিপর নি, ট্রিপর নি? ট্রিপর নি? আচ্ছা, আচ্ছা। যাই হোক। মাত্র 50 টেকা নি? এত মোটরসাইকেল যাত্রী পাইতা কইতে, যত মোটরসাইকেল, সব পয়েন্ট মোটরসাইকেল তো। আমি যাইমুনে যে জাগাত যাই। কত রুজি করছইন আগে অখান কইন। কত রুজি করছি, ইতা বেশি না, গরিব মানুষ। কত অইবো? আইয়ো না, আইয়ো। আপনে গেলে আইয়ো, আইয়ো। যাই হোক, আপনারা দেখরা মোটরসাইকেলর অনেকেই পার ডে চালাইরা, মানে হয়তো দুই চাইর ট্রিপ দিরা বা অনেকভাবে চলে। শাহপরান, ও সব জাগাত তো ডাকিয়া নেওয়া মোটরসাইকেলর ট্রিপ। দেখেন আপনারা। শিবগঞ্জ, টিলাগড়, শাহপরান। শিবগঞ্জ, টিলাগড়, শাহপরান সব জাগাত গাড়ি যার। ইটা উবার ছাড়াও কিন্তু চলে। উবার। শিবগঞ্জ, শাহপরান, টিলাগড়, আইয়ো, আইয়ো। ও ভাই, ও ভাই, উঠে যাও, উঠে যাও। ও ভাই, উঠে যাও না, ভাই, আও। ও ভাই, আও, উঠে যাও, কই যাও? যাই হোক, আপনারা দেখরা, আমরা আপনারা দেখাইরাম, আশা করি আপনারার ভালা লাগবো এই বিষয়টা দেখিয়া। ও ভাই, ও ভাই, কই যা ভাই? ভাই, ক্যাপটা বড় সুন্দর, ও ভাই। ক্যাপটা বড় সুন্দর, ও ভাই, ও ভাই। যাই হোক, অনেক আনন্দের সাথে অনেকেই ট্রিপ মাররা, আপনারা দেখরা খুব মজা করে ট্রিপ মাররা। ও ভাই, কই যা? সামনে দেখ। ও সা, কই যা? ও ভাই, দেখা দাও ভাই, সামনে যা। প্রচুর মোটরসাইকেল। প্রত্যেকটা পয়েন্টে পয়েন্টে কিন্তু মোটরসাইকেল এখন যাত্রী সেবা দিরা এবং যাত্রী অকল লইয়া যাইরা। প্রত্যেকটা পয়েন্ট থাকি কিন্তু আমরা মোটরসাইকেল পাইরাম। কই যাইতা? কই যাইতা? কই যাইরা? কত যাইরা? 30 টাকা নি? না, যাউক্কা গি, 30 টাকা এত পড়তা পড়তো না, যাউক্কা গি। ও, আরেকজন লইলে লইলাউক্কা। যাই হোক, আপনারা দেখউক্কা, আমরা যে ভিডিওটা দিরাম, আজকে আমরা বেশিরভাগ বরুদের সময় আমরা মোটরসাইকেলর ট্রিপটা যেটা। কই যাইরা, লইয়া কই যাইরা? কই যাইরা? মেজর টিলাত নি? আচ্ছা, আচ্ছা, আচ্ছা। সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন পাইবো তো? হ্যাঁ, পাইবা। সিলেটের magazine YouTube channel. Sylhet ম্যাগাজিন। হয়। হ্যাঁ, যাই হোক। ইনশাআল্লাহ, ইনশাআল্লাহ। রিক্সা ড্রাইভার অকলে কইছইন, তারা রিক্সা বাদ দিলাইতা। হয়, হয়। চলের নি? ইনশাআল্লাহ, চলে। কেমন ট্রিপ অইছে, কেমন? অইছে। এর আগে মারছিলা না, পয়লা শুরু করলা? না, পয়লা না, আগেও মারছি থুড়া। আগে বলতে উবার থাকি না? পাঠাও থাকি। পাঠাও থাকি নি? আর এখন কিতা আবার চালু করলা না কিতা? জি, এখন আবার শুরু করছি। কন্টিনিউ থাকবো নি? কন্টিনিউ থাকবো? কন্টিনিউ আছে, আবার নাইও। না, মাঝে মাঝে তো পাঠাও আছে আর কি। হ্যাঁ, পাঠাও আছে না নি? এখনো প্রায়। আজকে যাত্রী কেমন? মানে, সিএনজি বন্ধ তো কারণে। আচ্ছা, আর গাড়ি কেমন, মোটরসাইকেল? মোটরসাইকেল প্রচুর আছে। সবর ট্রিপ নি? সবর ট্রিপ নি? সবর ট্রিপ অইবো কিলা? মানে, যার কপালো আছে এরও। গাড়ি মনে হয় বেশি অই গেছে আজকে মোটরসাইকেল। জি হয়। যাত্রী থাকি বেশি অই গেছে। জি হয়। যাই হোক, আপনারা দেখরা অনেক আনন্দর সাথে কিন্তু মোটর বাইক দিয়া প্যাসেঞ্জার টানরা এবং তারা রুজি কররা। আমরা আপনারারে দেখাইলাম, পাঠাও উবাও বাদেও কিন্তু এক্সট্রা কিছু মানষে রুজি কররা, এটা আমরা আপনারারে দেখানোর চেষ্টা করলাম। সিলেটর বন্দর বাজার থাকি এবং সিলেটর প্রত্যেকটা পয়েন্ট পয়েন্টও কিন্তু যাত্রী অকল আছইন এবং মোটরসাইকেলও আছে। যত পয়েন্টও সিএনজি বইতো, প্রত্যেকটা পয়েন্টও কিন্তু তারা উবাইয়া যাত্রী নিরা এবং তারা ডাকিয়া ডাকিয়া যাত্রী আনরা। আর রিক্সা চালক অকলর যে বিষয়টা আমরা তো আগে তুলিয়া দিছি যে তারা মোটরসাইকেলর কারণে তারা যাত্রী পাইরা না। আজকে সিলেট বন্দর বাজার থাকি আপনারারে এই ভিডিওটা দিলাম। বন্দর বাজারর অবরোধর অবস্থা এবং পরিস্থিতি। আজকে সিএনজির অবরোধ শেষ অইলেও আগামীকালকে থাকি শুরু অইযিবো সিলেটর, আগামীকাল বৃহস্পতিবার শেষ অইবো গিয়া কাকর এবং পাথর কোয়ারির শ্রমিক অকলর ধর্মঘট। অউ দেখউক্কা যাত্রী রাখরা। সিলেট মোটামুটি মোটর বাইকে চলাফেরা কররা মানুষ। এবং এক জাগা থাকি আরো জাগাত যাইরা 30 টাকা, 40 টাকা, 100 টাকা, 150 টাকা, 200 টাকা ভাড়া দিয়া আপনারা দেখরা। আর এই মোটর বাইক যেভাবে চালু অইছে, আমার মনে হয় এটা অব্যাহত থাকবো সবসময়। যদিও উবাও পাঠাও অতটা সাড়া পাইছিল না, কিন্তু এই অবরোধর সময় কিন্তু সব ধরনর মানুষ কিন্তু মোটর বাইকও আইয়া ঢুকি গেছইন এবং সব ধরনর মানুষ কিন্তু মোটর বাইক দি যাওয়ার চেষ্টা করে এবং অনেক স্টুডেন্টও আছইন, অনেক স্বাভাবিক মানুষ, ব্যবসায়ী মানুষ, অনেকর মোটরসাইকেল আছে, তারাও লইয়া কিন্তু আজকে মাঠো আইছইন। আমরা আজকে দেখাইলাম আপনারারে। আশা করি দেশ বিদেশো যারা আছইন সব দেখবা, শেয়ার করবা। সিলেট এটা আমরা নতুন ধরি আনতাম ভাই, দেখো খালি মোটরসাইকেল এবং প্রায় মোটরসাইকেলও টিবর মোটরসাইকেল। আর আমি যেটা কইছিলাম আগে, একটু আগে আপনারারে, যে অনেক সময় আমরাও মোটরসাইকেল পার্সোনাল কাজে প্রাইভেটলি ব্যবহার করা লাগে। আজকে বেশ যাত্রী অকলে আমরারেও জিকাইছইন, আমারেও জিকাইছইন, "ভাই যাইতানি?" এখন তো মোটরসাইকেল যারা প্রাইভেট ব্যবহার করবা, এরার লাগিও একটা সমস্যা অইয়া দাঁড়ার। এর লাগি যদি মোটরসাইকেল চলে, সিটি কর্পোরেশনর পক্ষ থাকি যাতে মোটরসাইকেল চালক অকলর লাগি আলাদা কোনো পোশাক দেওয়া হয়, যদি এটা থাকে আর কি অব্যাহত। আমরা ওটাও চাইরাম যে আলাদা পোশাকর কোনো ব্যবস্থা করা হোক মোটরসাইকেলর লাগি। দেখা নি, কিতা ট্রিপ দেয় মোটরসাইকেলে। এখন আপনারা কউক্কা, ওই যে মোটরসাইকেলগুলা পার্সোনাল কোনটা আর টিবর কোনটা আমরা বুঝতাম, বুঝার কোনো ক্ষমতাও নাই। তবে যারা উবাইয়া আছইন বেশিরভাগউ, আমার মনে হয় বেশিরভাগউ তারা টিবর চিন্তা কররা। ওই যে খরর যে মোটরসাইকেলগুলা, আমার মনে হয় সব মোটামুটি এরা টিবর চিন্তা ভাবনা কররা। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা এখন বন্দরবাজার থাকি দেখাইলাম। কিছু সময়র ভিতরে আমরা বর্তমান সিলেট কেন্দ্রীয় বাস টার্মিনাল, সকালে একটা ভিডিও দিছিলাম, এখন আবার একটা দিমু, অবস্থা এবং পরিস্থিতি তুলিয়া ধরমু আপনারার কাছে। এবং পয়েন্টে পয়েন্টে মোটরসাইকেলগুলাকে দাঁড়ার, তারা প্যাসেঞ্জারের অপেক্ষায় আছেন, প্যাসেঞ্জারের অপেক্ষা করেন। ধন্যবাদ। এক নজরে সিলেটর মোটরসাইকেল এবং সিলেটর অবস্থা পরিস্থিতি আমরা তুলিয়া ধরলাম।